สรให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่า ลูกหลานเฮาตี้ เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมที่อยู่ในภาคอื่น บางท่านก็อาจจะรับฟังภาษาถิ่น ภาษาเมืองเหนือรู้ บางท่านก็อาจจะฟังรู้บ้าง ไม่รู้บ้าง บางท่านก็อาจจะฟังไม่รู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถที่รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาที่บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา หงหินลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่า ติดต๋ามทาดาฟังต่อไป ไปหน้านี้แลนา ในกาละเมื่อแม่น้อยเอาลูกน้อยบุญเรืองหื้อรอดดาจ้องแย้มเดียว ก็เกิดเป๋นเปียวยะยันหื้อฮ้อนตี้นั่งขุนอินทร์ พระนรินทร์อยู่ฟ้าก็ว่ายหน้าลงมาฮับเอาลูกน้อยจากกาดก้อยเมืองคนไปสู่เวไชยนต์ปราสาทอันเป๋นแดนราชเมืองบนแลนา โพธิสัตว์เจ้าได้กล่าวขานเรื่องราวก๋านต่างๆ หื้อแม่เจ้าได้ฮับฟังนั้นแลนา ว่าเหตุก๋ารณ์ต่างๆ เป๋นมาดังนี้แลนาแม่เหย ตังสุตวา ในกาละยามนั้น นางหน่อจันทร์เตวีได้ยินกำดีลูกเต้าอันมา บอกเล่าไขจ๋าความสังกามีมาก นางเต้าราชคะนิงใจ๋ ว่าเป๋นสันใดแต่เล่า กันนางหน่อเนาคะนิงแล้ว นางหน่อแก้วจึงอธิษฐานว่า อะยังกุมาโร อันว่ากุมารผู้นี้นารูปโสภาหนุ่มเนา แม้นเป๋นลูกข้าเจ้าบ่จวดจ้าดว่า บอกจวดจ้าดควรจม ขอฐานะนมแห่งข้าจุ่งปริบุญนา จุ่งปริปุณณามากพร้อม น้ำนมเต็มต๊อมดังตังสองเต้า แล้วปุ้งเข้าปากกุมาร หื้อเป๋นพิญาณวิเศษได้แจ้งเจตข้อกังขา แห่งกูมาตานี้เต๊อะ ว่าอั้น ยามนั้นยินประหลาดนักหนา ส่วนฐานะนมแห่งแม่ก็เต็ม มาแต่สองเต้า ขัดกังเก้าเต้าออกเป๋นแถว เป๋นสายแนวปูน เป๋นสายแนวใหญ่ปูนหลาก แล้วปุ้งเข้าปากกุมาร เป๋นพิญาณแห่งแม่ลูก อันนี้หากถูกธรรมดา ยามนั้นนางแม่วิมลาฟ้าวฟั่งลุกจากตี้นั่งสับปันมา หอบอุ้มจอมขวัญหน่อละ ฮู้ว่าเป๋นลูกเต้าบ่สังกา นางมีน้ำต๋าไหลหลั่ง กัดอกดังเวโว กัดอกกังเวโวน บ่อาจจักทะลงต๋นอยู่ได้ กอดลูกไท้สยบไป ก็มีในกาละนั้นแล ตะตา ในกาละยามนั้น ส่วนอันว่าสองผัวเมียแก่เฒ่าหัน สองเจ้าสยบต๋าย จึงเอาน้ำมาผายหน้าแห่งสองกำพร้ากุมาร อันเมื่อมอนสยบเต้า ปู่ย่าทา ปู่ย่ามาทาปอบขวัญ ตันวิเรียกสองขวัญจอมหนอดลาว่า ลูกมาเต๊อะเจ้าสองข้า ลูกมาเต๊อะเจ้าหน่อสายเมืองตังสอง บุญเรืองแม่ลูกจุ่งกึ๊ดถูกแตนครัว อย่าตุ้มตั๋วหนีกว่าสองหัวใจ๋ ปู่ย่าจุ่งลุกมาปัน สองจอมตันหันกั๋นแล้ว สองหน่อแก้วโศกเศร้า บัดนี้สองเจื้องเจ้าเมื่อมอนเสียนิจันจา เตปิอุโภ อันส่วนอัยยิกาสองเฒ่า ก็มาโลมเล้าปะปะขวัญแห่งสองจอมตัน ผู้ทอนกล้ำวิงวอน จะแจ๋วปู่เรียกแล้ว ย่าก็มาเรียกเล่า นั่งก้มเป่าหูคืน สองเจ้าก็ลืมสติสลมไปหน้อยนึ่ง ก็ได้ตื่นขึ้นมา ลำดับ ลำงับโศกาได้แล้ว สองหน่อแก้วอยู่สุขใจ๋ กังวลดะ กังวลใดบ่มาถูก สองแม่ลูกอยู่หายวอน ก็มีวันนั้นแลนา ส่วนสองอัยยิกาสองเฒ่า จักสู่ขวัญลูกเต้าหลานต๋น จึงหาของมงคลหลายหลาก กล้วยอ้อยหมากนานา จิ๊นเนื้อป๋ากองควาย เนื้อเป็ดไก่และหมู ของหมากปู ข้าวหนมข้าวต้ม ลูกไม้ส้มของหวาน ดอกดวงบานใส่ซอม ตุ๊กเยื่องพร้อมโภชนา แผ่นวัตถา คอ แผ่นวัตถา แผ่นวัตถาคอค้าง แหวนปั่นหังคำดี ตังใบสีสามจั๊น ดูเป๋นหลั่นเหลียวงาม ปัดดอกจาม ห้อยย้อย ปวงดอกสร้อยเปิงเป่า ไหมมือขาวเกี่ยวล้อม มีพร่ำพร้อมเงินคำ ยกยอดต่ำก๋างนา แห่งสองลายอดหลั่นฟ้าหลั่นต๋น จักกระตำก๋านมงคลอันยิ่ง สองเฒ่าจึงปะขวัญ เสียงม่วนงานจื้นจอย กล่าวถี่ถ้อยคาถา ว่า เอหิ เอ เอหิ ปิยา ปุตติ นัตตา ดูรา ควรแห่งเจ้า อย่าพรากเต้าหนีไก๋ อย่าตกใจ๋ขับปา อย่าหนีไปล่าต่างดาว จุ่งได้จื้นยาวเจยบาน เสวยอาหารของใคว่ อันปู่ย่าไท้ตังสอง หากได้มาปองแต่งไว้ หื้อขวัญแก่นไท้สองสะหลี กำได้ดีหากกล่าวว่า สองปู่ย่าหากพญาดีแล้ว เอาสะหลีฝ้ายเตศ เป๋นฝ้ายวิเศษมงคล ผูกมือสองต๋นแม่ลูก เป๋นมังคละผูกกำปอนว่า ตีฆายุโก อายุวัณโณ สุขัง พลัง ดังนี้ว่า ดูราสองสะหลี จุ่งมีอายุสุขเตี้ยงเต๊า 120 ขวบเข้าตีฆา ยศลือจาสลาภ ได้เป๋นเจ้าภาพอาณา หื้อฝูงประจาไพร่ฟ้า ได้น้อมนาขาบสมปาน แด่เต๊อะหลานเหย กั๋นปู่ย่าปะขวัญแล้ว หื้อลูกแก้วสบาย จึงกฎหมายวิเศษ ยังนามมัดเปตปะวอน ใส่นามมะก่อนแห่งเจ้า ว่าหน่อเนาวัฒนกุมาร เหตุเป๋นเจื้อคานวงศา แห่งขัตติยะหน่อเต้ายศผาบดาวปะลา เจ้าเกิดมาตุ๊กข์ยากความลำบากหล่อต๋าย บ่ว่าบ่วำวายวินาศ เพราะอินตาธิราชเจ้าขุนนา จึงวางทะลาต๋ามไต่ จื้อว่าหน่อไท้วัฒนกุมาร ว่าอั้นก็มีแล สาเตวีส่วนนางวิมลาเลิศแล้ว กันได้ปะลูกแก้วบุตรา ลวดหายโศกาต้องตื่น อยู่จมจื้นสวัสดี จ๋ำเริญสะหลีตุ๊กค่ำเจ้า อยู่กับปู่ย่าเฒ่าสองข้าง บ่ตุ๊กขาลำบาก ตี้ในห้องหาดอุญญาณสุขสำราญใจ๋มากกับลูกน้อยราชบุตรา ส่วนสุนัขขาหมาน้อย อันนางเมียน้อยแต่งเหตุ อันเต้าหื้อจากเขตขับจ๋ำนี้ นางก็เลี้ยงไว้ดี บ่หื้อพราก บ่หื้อหมากั้นอยากสันใด แป๋งตี้นอนไว้ตี้หัวคันได หื้อมันไปอยู่เฝ้าลวดสายสืบเก๊ามีมา เป๋นธรรมดาจารีต อันเป๋นเก๊าฮีตสืบสายคนตังหลายแต่งสร้าง ยังอาวาสหังเกหา จิ่งบ่ขาดโบราแต่ไทย ว่าหัวคันไดเป๋นตี้หมาเฝ้า ตั้งแต่โพธิสัตว์เจ้าศรัทธา ได้เกิดมาเป๋นวัฒนกุมาร นับเป๋นโบราณมาบ่ขาดแห่งมนุษยชาติ สืบสายมาก็มีแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ตนมุตุ ต ต๋นมุตโตบ่น้อย พระยอดสอยศรัทธา จึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ เจื้อเงาโคตรขีนา ตะโต ถัดนั้นไปนา ส่วนเจ้าหน่อดาวัฒนกุมาร ก็แอ่วดงดานตองเต๊า เล่นกับเด็กเหล่ากุมารา เถิงเวลายามเจ๊า พระหน่อเนา นงไว ก็เข้าไปแอ่วล่า เดินดันกว่าเวียงใจ๋ เปื้อไปเล่นอยู่กับหน่อกูกุมาร อันเป๋นลูกแห่งนางนงคาน เมียน้อยพร้อมกับเด็กอ่อนน้อย หลวงหลายกับเด็กหกจายปี้น้อง ปากั๋นเล่นหมากรุกหมากสะกาม ต่อกั๋นไปมาสะสวา หนาแน่นล่าจดเจือ เขาหกคนก็เอาคำหล่อบ้าเอา เป๋นหมากเต้าเทียต้า ต๋ามขวางหน้าพระ ต๋ามขวางหน้าประหาร คนใดจะนั้นก็ได้ยังหมากบาลูกใส่คำแดง คนใดบ่แข็งบ่แกว่น เขาบ่แม่นมันเสีย ตะตา ในกาละยามนั้น ส่วนโพธิสัตว์เจ้า ก็เข้าไปสู่ยังเด็กข้าเด็กหมู่เขาจุมกั๋น เจ้าจอมตันน้อยหน่อก็เข้าไปต่อต้าเล่นกับหมู่ลูกผีเคน ตังหกจายเขาหกคนหลายจา ตอบเป๋นกำขอบม่วนหู ว่าอ้ายแป๊ตู่ก็จักได้ กั๋นว่าอ้ายก๋านก็หื้อตู่หน่อบุญจูเป๋นเจ้า ใจ๋จื้นยาวมีมา จึงมีกำจ๋าตอบถ้อยกับหกจายน้อยสมสาย ว่าดูราปี้อ้ายหกจาย ตั๋วข้านี้ตุ๊กข์ผานเป๋นลูกไพร่ยานเข็ญใจ๋ บ่มีคำใส มาเหมือนเจ้าอันเป๋นลูกเต้าราจา เต้าว่าข้ามีแก้วลูกโจก แสงใสโสดนานำ อันมารดาแม่ไทยหื้อแขวนไว้ในคอต๋น เปื้อเป๋นมงคลแก่ข้า แม้นว่าข้าเล่นก๋านเล่นบ่หมานบ่ถูก เจ้าจุ่งเอาลูกแก้วมณี ผิวขาวดีจ่อยโจ้ด เอาไปโสดดีหลี กั๋นหน่อบุญมีกล่าวแล้ว ฝูงลูกแก้วหกจาย แป๋งต๋าไหลสอดก้องหันแก้วติ๊บส่องแสงใส รุ่งเรืองไร้สะอาด เป๋นแก้วติ๊บผอาดเมืองอินทร์ จะโกฏก้าสินบ่ได้ เป๋นแก้วไตรปวงปัน กั๋นหกจายหันแล้วก็กาดแก้วใค่ได้ หวังจักไว้ หวังจักใฝ่สมคะนิง จริงต่อจริง เล่นต่อกับเจ้าหน่อโพธิญาณ เล่นถ้าเล่นหลายวันแต่เจ๊า เถิงค่ำเจ๊ามืดมา ก็บ่แป๊กุมารนาหน่อเนา ส่วนว่าเจ้าน้อยนาฏแป๊ได้หมากแห่งหกลูก แล้วเอาผูกกับแจ่งผ้ารีบไกกาไปหาแม่อยู่ในแก่อุญญาณ มอบหมากบาคานแก่แม่ต๋น ก็มีวันนั้นแลนา ตะโต ปัฏฐายา แรกแต่นั้นไปนา เจ้าหน่อฟ้าบุญเถียวก็แอ่วเตียวไปเล่นยัง หมากบ้ากับลูกละลูกเจ้าฟ้าหกคน เจ้าอุดมหน่วยนาฏ มีโจคลาภดังใจ๋ตุ๊กวันไหว บ่กาดได้บ้าคำหกราชจุวันวัน นำไปเลี้ยงจอมขวัญต๋นแม่ และสองเฒ่าแก่ผัวเมีย หื้อปลดไปเสียยังตุ๊กข์ยาก มั่งมูลมากเป๋นดีก็มีแล ตะตะกาเล ปาราณสียัง ตี้นี้จักจะเถิงยังแดนเมืองปุรีปาราณสี เขตหั้นเป๋นเมืองคัน กาเป๋นเมืองเขตจั๊นโบราณ มียักษ์มารกระหยาบมาปองขนาบหิงสา แก่เจ้าปารามิ่งกว้าง มาอวดอ้างเอากิ๋น เป๋นอาจีนเมินมาก ยักษ์เฒ่าหากเบียนคน บ่มีใผผจญแป๊ได้ ยังยักษ์ถอยไร้กิ๋นคน มันเตียวหนมาจุวัน คนในเมืองบ่ผันเข้าออกไปสู่นอกปารา เพราะกั๋วยักขาแก่เฒ่า ลากเอาคาบเน่าไปกิ๋นก็มีแล เอกติวสัง ยังมีในวันนึ่ง ใส่พระหน่อไท้โพธิญาณ เถิงเวลาก๋านมาฮอด เจ้าจอมยอดนงไว เถิงเวลาไปเล่น เจ้าบ่เว้นเสียไหน จึงออกเวียงไปเล่นล้อหมากบ้าต่อหกใจ๋ เจ้าบุญผายเล่นเถิงค่ำ ตะวันตกต่ำลงแลง ก็ได้คำแดงหกลูก แล้วเอาผูกกับเสื่อว่าจะขึ้นเมือง ดังอั้นยามนั้นเขาหกใจ๋ปี้น้อง เอิ้นปากฮ้องเจียรจ๋า หื้อเจ้าถ้าหยุดก่อนว่าดูรา เจ้าอ่อนกุมาร เจ้าอย่าหันไปกว่านอกปาลายามค่ำ ตูจักบอกพร่ำปันสหาย ยังมีผีพรายยักษ์แก่นมาแอ่วแล่นกิ๋นคน มันดักอยู่หนขอบจั๊นตี้เขตหั้นประตู๋ ยักษ์มาจูอยู่ไก๋ตี้จิ่มไก๋ประตู๋เมือง ตู๋ยินเครื่องต้านมาก กั๋วไปต้องขาดศัตรู๋ ข้าขอเจ้าไปนอนกับตู๋ม่อนน้อยราตรีตี้ผาสาทหอคำก่อนเต๊อะนาว่าอั้น ในกาละยามนั้นกุมารหน่อเนาจึงขานตอบเจ้าหกใจ๋ว่า ข้าเจ้าตังหลายหกเต้า อันมาบอกกล่าวต๋ามมี ข้าขอยินดีมากใส่ เต้าว่าข้าไท้น้อยหน่อ กั๋วแม่ข้าถ้ากองหา จึงขออำลา สู่เจ้าไปสู่แก่นเงามารดา กั๋นบ่มรณาเสียก่อน ก็จักย้อนมาหา เล่นหมากบากับสหาย กั๋นเจ้าสมสายกล่าวแล้ว ก็กาดแก้วอำลา สู่มะกาเส้นเก่า อันต๋นเจ้าน้อยราชเกยกาพรากไปมา เป๋นนิรันตาบ่ขาดก็มีแลนา โส โพธิสัตโต ยามเมื่อหน่อเจ้าโปธาเตียวมะกามารอดตี้ยักษ์จอดอยู่ประตู๋เวียง ยากเสมียงต๋า ผ่อตั้งแน่ล่อกุมาร มันหันเจียงคาน งามมากยักษ์เฒ่าหากยินดีว่า วันนี้กูมีโจ๊กปาก อาหารลาบมาจูกั๋น ยักษ์เฒ่าปู่คะนิงแล้ว มันก็สะแววหัตถา ย่อมือมาวะวาด จับเอาเจ้าน้อยนาถโพธิญาณ ยักษ์โจ๊ะใจ๋หันบาปกล้า ยับหน่อลากำเดียว ยามนั้นเจ้าสมเสียวหน่อฟ้า ดูอาจอาเหลียวไว เจ้าจอมไตรองอาจ สติขวาดเจ้ามี ดังราชสีห์ตั๋วผาเสริฐ มาแต่ก๋ำเนิดกูหา บ่กลัวภัยยางาดเงื้อ เขาหน่อ เจ้าหน่อเนื้อนงคาน จึงกล่าวกำหันสีหนาถว่า ดูรา ยักษราชผีพราย เกยกิ๋นจิ๊นคนหลายมามาก มึงใจ๋บาปหม่นมี กาละยามนี้มึงยักษ์เฒ่า บ่อาจกิ๋นกูเล่าดีหลี อายุจีวีแห่งมึงเฒ่า ก็จักเสี้ยงเล่าดีหลี ก็มีหั้นแลนา ได้ฆ่ายักษ์มารเผตกล้า หื้อคว่ำหน้าเป๋นผีรัตติยา ในกลางคืนนั้นรุ่งสายฟ้าปุ้งเมืองไม้ กิ๋นข้าวหงายเสร็จแล้ว เจ้าหน่อแก้วสีใส ก็เข้าเวียงใจ๋ข่วงต๊าว เล่นกับลูกเต้าหกคน ยามนั้นหกอุดมปี้น้องเอิ้นปากฮ้องจ๋ากั๋นว่า จุ่งไปปัน อย่าจะจักไปสู่ตวาราประตู๋ เปื้อไปดูเก็บเอาแก้ว รอยว่ายักษ์กิ๋นอิ่มแล้ว ละหน่วยแก้วผิวใส ตกหรือตกเหี้ยไว้เหนือดิน กั๋นหกเจียงจินกล่าวแล้ว หกใจ๋แก้วฝูงใจ๋ ก็รีบผันผายไปสู่ยังประตู๋เวียงใจ๋ ยังอยู่หนใต้แจ้งเมือง กั๋นหกบุญเรืองเตียวไต่มาปบใส่กุมาร หันจื้นบานดังเก่า เขาก็มางืดเล่าอัศจรรย์ ฮ้องตักกั๋นสาสาว ต่างก็มาเอิ้นกล่าวเป๋นสายว่า ดูราสหาย มิตรเก่าหมู่ข้า ว่ามึงเจ้าต๋ายป๋อย หันสบายแถมเล่า บุญปางเก่ามึงมี ปู่ยักษ์ขีเถิบเฒ่า อันอยู่เฝ้าประตู๋ บ่มาจู๋พกพาลากเอากว่าไปกิ๋นแลหรือว่าอั้น ตะตา ในกาละยามนั้น ส่วนอันว่าโพธิสัตว์เจ้าจึงบอกเล่าต๋ามมีแก่หน่อปุรีหกเต้า ว่าข้าก็หันยักษ์เฒ่ามาอยู่เฝ้าประตู๋ มันมาจู๋แต๊ใส่ดังต้านหากได้กล่าวจ๋า ยามนั้นกุมาราหกเต้า มีใจ๋เร่งเฮาสับปัน ถามจอมทันลืมเล่าว่ายักษ์เฒ่าปาลา หันเจ้ามาดังอี้ มันสั่งมาผานี บ่ข้าหื้อเจ้าคว่ำหน้ากิ๋นเสียนี้จา พระโพธาจึงบอกเล่าต๋ามแต่เก๊าสุดความว่า ดูราหก ใจ๋ลำหน่อเต้า เจื้อจาติจะเผ่าราจา ในวันว่าเมื่อค่ำข้าน้อยพราหมณ์เถิงประตู๋ ยักษ์มาจู๋ถ้าจอด มันก๊านกอด อาจเห็นจะมันก๊านกอด เอาข้าเปื้อเข็นข้าเอากิ๋น ส่วนข้าบ่ยินจักกลัวยังยักษ์ต๋ามัวสักหยาด จึงยกเอาดาบฟันคอ มอกกำปอฟันฟาด คอยักษ์ขาดตกลง สู่แดนโขงสนั่นแผ่นดินลั่น ทั่วลาพับทั่วฟ้าแดนดิน ร้อยว่าหกภูมินทร์ตังหมู่ หากฮู้อยู่ในใจ๋ จึงมาแสงไขถามและกาและว่าอัน ยามนั้นฝูงหน่อจั้นหกใจ๋ เขายินอายเปิดหน้า เพราะลูกไพร่ฟ้าดูหัน หกกุมารโสภณจึงจวนจอมขวัญ ไปผ่อแล้วแน่นแล้วเห็นแห่ต่อกั๋นไป ผ่อผียักษ์จังไรปู่เฒ่า อันต๋ายอยู่เฝ้าประตู๋ ฝูงคนมาดูมากเต้า ยามนั้นหกเจ้ากุมาร เยียะกำหันจุร้าย ลางว่าจะ ลางคนว่าจักป้าย ลางคนว่านายจักไป เขาไปดูกั๋นจะเจิด ฟ้าปอมืดหลวงหลาย ว่าขอดูขอนยักษ์ต๋าย จัดลาดหัวปุดขาดสะเด็นไป ยินอัศจรรย์ใจ๋มีมาก จึงตันปากบ่อาย ว่าดูราสมสายน้อยหน่อ จุ่งร่ำเปิงต่อรางวัล เฮาจักปั๋นคำแดงแก่สหายแป๋งหน่อเนา หื้อคนละเบาละปัน เงินล้านปันคนหมื่น หื้อเจ้าได้จื้นสบาย ขอสหายปี้ไทย จุ่งได้กล่าวกำจา จุ่งได้กล่าวกำจาแก่เจ้าปาราหมู่ไพร่ ว่าหกน้องไท้นี้แหละนา เป๋นผู้ฆ่ายักษ์หื้อต๋าย หื้อวำวายวินาศ คอปูดขาดลงดิน ขอนรินทร์หน่อเนาจุ่งได้กล่าวสันนี้ เงินคำมีหลวงหลาย จักมอบหื้อสหายขิ้นเก่า ขอหื้อเจ้าเอาเต๊อะนา ฝูงหมู่ข้าหกใจ๋บ่ลืมกุณสหายปี้บ่าวหกคน กล่าวสันนั้นก็มีแลนา เมื่อนั้นหน่อพบหน่อพระโพธิสัตตา ต๋นมีบุญญาล้ำเลิศ จึงบังเกิดคุณนา เจ้าจึงกล่าวกำจาว่าผิ ว่ากำจามันแก่นสัจจะแน่นแห่งสหาย ตังหกใจ๋เจ้าปี้บ่ได้กรี้หัวใจ๋ อย่าได้เคืองใจ๋ตังข้า จักเอาต๋ามดังว่ากู้ประก๋านแลนา เตปิกุมารา ยามนั้นเขาหกใจ๋ปี้น้องใจ๋ สอดกองจมจื้น รางวัลยื่นยอปัน เงินหมื่นปันสัตว์หื้อแก่เจ้าหน่อ ตื้อไท้โพธิญาณก็มีแล โจตะโก แม่นมีผู้มาโจตนา แสงกล่าวกำจา ถี่ถ้อยว่าพระหน่อน้อยกุมารกิ๋นอาหารได้ วิเศษเจ้าจอมเกตหน่อศรัทธา จึ่งมีก๋ายาลำแข็ง ฟันยักษ์ต๋าแดงคอขาด ต้านวินาศต๋ายไปอันจา แม่นมีผู้สังกาดังอี้ ควรกล่าวจี้ไขปัน ว่าเจ้าจอมทันหน่อน้อย บุญยอดซอยมีหลาย อินตะนายผู้เลิศนำเจ้าผาเสริฐบุญนาม ขึ้นไปสู่ตาวติงสาจันฟ้า แดนแหล่งลาสวรรค์ ได้กิ๋นน้ำจิตรดาฟ้า ได้กิ๋นน้ำจิตรดาวันฟากฟ้า พระหน่อลาจึ่งมีแฮง มาได้หน่อคำแดง ใจ๊ตลอดได้แล้วหากหนีเมือ ลัดคุ้มเครือดันสอดเข้าไปรอดสวนอุญญาณนั้นแลนา ในกาละยามนั้นส่วนว่าหน่อจันฟ้าตั๋วจาย อันเป๋นสายลูกเต้า รีบฟั่งเฝ้าจวนกั๋น โดยใจ๋มันหาดหาว กำดาบเข้าฟันข่อนผี เสียงดังมีก้อง หกคนปี้น้องเครือราช เอามีดดาบฟันแตงข่อนผียักษ์ต๋าแดงปู่เฒ่า หื้อเลือดถั่งเต้าลงดิน ลางคนฟันตี๋นยักษ์เฒ่า ลางคนเข้าฟันแข้งฟันจุแห่งตี๋นมือ คมดาบติดตื้อโดยเลือดแล้วฮ้องเดือดโกรา รีบมโนมานะฟั่งเฝ้าไปไหว้ต้านเต้าปิตา ว่าข้าแด่ป้อพญาเป๋นเจ้า ต๋นหน่อเนาปิตา เมืองเฮาลาจักสุขาดังเก่า ฝูงหมู่ข้าเจ้าและไพร่ฟ้าจักจุ่มนาเย็นใจ๋ บ่มีภัยยาใดนาถูกต้อง จักเสพส่องมาเมื่อ จักเสพส่องบานต๋า เพราะยักขาตั๋วหยาบอันมาเคืองขาปารา ได้เวได้มรณะต๋ายจาก เพราะลูกน้อยราชหกใจ๋ ได้ฆ่ายักษ์ผีพายเสียแล้ว เมืองมิ่งแก้วปารา แห่งป้อพญาเป๋นเจ้า จักสุขเตี้ยงเต๊าตี้ข้าแลนา ตังสุตวาราจา ในกาละยามนั้น พระปิญจันทร์กษัตรา ได้ยินกำปุตตามาว่า พระอานนท์หน่อไท้ทะลงธรรม หากยินกำจอบหู จักหื้อคนไปผ่อดูแจ้งเจต เต้าจิ่งแสงคุณนาม แก่เสนาผู้แควนว่า จุ่งแล่นไปปันสู จุ่งไปเล็งหันถ้วนที ว่าบัดนี้ลูกเฮาไท้มาขาบไหว้ทูลสา ว่าได้ฆ่ายักษ์ผีโพง หื้อต๋ายโหงกั๋นกล้า ได้ความหน้าวำวาย ก๋านยักษ์ต๋ายดังเขาว่า ต้านจุ่งกว่ามาไหว้ หื้อแจ้งใจ๋แด่เต๊อะ เวเตนากันตวา ยามนั้นเสนาผู้แควนฮับอาชญาลุกแล่นตันใจ๋ เสนาในแห่งต้าวรีบฟั่งฟ้าวไปไวเถิงประตู๋ใจ๋แห่งห้องต๋าและตองตวารา สะเมียงต๋าแลงลอสัตต๋าผ่อตุ๊กไป ก็หันยักษ์ต๋ายอยู่หั้น เสนาสัตต๋า เสนาสัตว์ซ้ำสัตต๋าดู หันยักษ์ต๋ายอยู่หลังงางสูงดังจ๊างปายสาน ยาวเจ็ดต๋นต๋านจัดลาด มีฮอยฟันปูดขาด มีฮอยฟันปูดขาดหุยหาย จึงฮู้ว่ายักษ์ต๋ายมันเตี้ยง บ่บิดเบี่ยงสังกา จึงรีบขึ้นมาน้อมเกล้าไหว้พระบาทเจ้าราชา ต๋ามดังอาชญาจุประก๋าน ส่วนเต้าผู้บานเป๋นเจ้า สรรเสริญลูกเต้าหกใจ๋ว่า สมใส่ลูกเต้าหกหน่อเนาบุญหลาย ข้ายักษ์ต๋ายวินาศ ควรเป๋นลูกฮักราชกษัตรา ควรเสวยปัตลาหน่อไปนา อยู่ผาบฟ้าปัตลา กันพญากล่าวสรรเสริญแล้ว ต๋นนั่งแก้วขุนทาน ก็หื้อรางวัลหลายหลากแก่ลูกฮักราชบุตราตังหกคน ราลูกราชเงินคำมากนานา ตาตังมหิงสา จ๊างม้าผืนแผ่นผ้าอาภา คนตาสาตาสี่แสนสำ แก้วแหวนพร่ำสัพประก๋าน หื้อเป๋นราชทานแก่ลูก ราชคานแก่ลูกเต้ายศเยือกเย้าลือเมืองก็มีปานนั้นแลนา ตาโต ปะลังแต่แรกแต่นั้นไป ไปนา ส่วนเจ้าหน่อฟ้าธิราชอยู่บนผาสาทมณเฑียรสุขเสถียรเต้าราชต๋นภูวนาถสังกา ว่าลูกปุตตาหกคนเป๋นปุถุชนจันจาด ดังฤๅขายักษ์ขาดจีวัง กันบ่ใจ้หน่อพุทธังวิเศษ มีฤทธิ์เดชบุญหนา อันสร้างมาแต่ไท้ บ่ล้างได้ผจญ ยังยักษ์ต๋ามนต์ผาบแป๊ เต้าเว้นแต่โพธิญาณ คนสามัญต่ำจ๊า บ่ล้างว่าจักแป๊ ยังยักษ์มาแผ่ตั๋วหันแลกา ตังปุตตา ดังบุตตาตังหก งามแง่ว่าสมปานแก่ผับภาย กูจักแต่งอุบาย นึ่งโสดแล้วแต่งโต้ษใส่ความนา เปื้อใคร่ฮู้จักผู้มีบุญมาก กูเต้าหากจักหัน กันต๋นทะลงธรรมคะเนงแล้ว จึงฮ้องเรียกลูกแก้วต๋นมา แป๋งอาชญาใส่เกล้าว่า ดูราลูกเต้าหกคนจาย เจ้าตังหลาย เกิดมากำป้อ จักสืบต่อแตนเมือง มีเตจะเรืองผาบดาว เพราะว่าข้ายักษ์เฒ่ามรณา ส่วนกูพญาต๋นป้อ ผาถนาต่อจงจอด คะนิงใจ๋รอดย่าเฒ่า อันเป๋นแม่เต๊ากูราชอันมี อันผีดิบหากลักเอาไป ตกแดนไหนแม่ ตกแดนไหนบ่ฮู้ข่าว แต่เมื่อกูเต๊าได้ 20 ปี๋ กูป้อยินดี โดยลูกเพราะบุญเจ้าผูกไว้หลายหน่อ หกใจ๋ปี้น้องจุ่งแต่งซองพับแผ่ จุ่งไปต๋ามเอาแม่กูมา กันสูเซาะหาบ่ได้ กูเต๊าไทยราชาจักใส่ตันต๋านักโสด หื้อนับเป๋นโต้ษนักหนา คือจักเข็ญฆ่าหื้อต๋าย ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ต้องขอกราบประทานอภัย สุมาอภัยกับญาติโยมครูบาอาจ๋ารย์เน่อ เตสน์ไปเตสน์ไปมีเสียงไอ เสียงกระแอม เสียงแหบ เสียงแห้ง ก็ขอสุมาอภัยกับทุกท่านตวย ก็เข้าสู่โหมดท้ายรายก๋าน เหลือเวลาแถมหน้อย วันนี้หงส์หินลำดับลำดามาเถิงผูกตี้สาม ต๋อนตี้นึ่งเน่อ เนื้อหาสาระเรื่องราวก็จะยกยอดไปสรุปหื้อฟังในต๋อนต่อไป ซึ่งในต๋อนนี้เรื่องราวก็เข้มข้น ม่วนงันสั่นเร้าขึ้น เก็บเอาเนื้อหาสาระไปกึ๊ดไปคิดพิจารณา เอาไปปฏิบัติเน่อ ก็วันนี้ขอกราบขอบพระคุณครูบาอาจ๋ารย์ ตลอดจ๋นสาธุชนญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟังพระธรรมเตสนาอยู่เป๋นก๋ำลังใจ๋กั๋นมา ขอบคุณทุกท่านตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง